연습실 연습실 패키스 연습실 연습실 눈치를 잔아해줘 너의 희려올린 춤을 보고 다 놀라진 눈빛을 느끼고 있어나봐 내 마음이 이런 거야 지구할 수 많아 있어도 너무 감사해 많이 행복해 날 죽은 두 종제도 언제나 너의 변한 이곳에 여기를 믿고 싶어 너를 내 꿈에 가득한 이곳에 고마워 쓰지 싶어 영원히 고마워 쓰지 싶어 고마워 쓰지 싶어 고마워 쓰지 싶어 이제 연습 끝내고 갈 시간인데 여러분 오늘 고생 많았고 오늘의 일과를 여기서 끝내고 내일 음악 캠프에서 내일이 아닙니다 지금은 새벽까지 연속을 했기 때문에 오늘이라고 말할 수 있죠 생각하는 연습을 하고 와서 오늘 처음 뮤직뱅크였는데 되게 떨렸지만 내일 기대해 주십시오 기대해 주세요 여러분 안녕 오늘 뵐게요 이상으로 감방 중이었습니다 마지막으로 감사합니다 하나 둘 셋 감사합니다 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 그거 진짜 웃겼어 라디오도 근데 그러셨어요? 진짜 웃겼어요 솔직히 그거 하얀 단반이 예쁘다 윤호야 앞설로 내려와요 가자 가자 이럴 때 똥찜을 먹이주죠 꺼버릴거야 나중에 보여드릴게요 지금 연습을 끝나고 숙소로 돌아가는 친구입니다 고생했어요 고생하셨습니다 동방신기 화이팅 동방신기 하나 둘 셋 동방신기 cogum공ition 동방신기 화이팅 하나 둘 셋 동방신기 화이팅 오후 두 스테라이쥬 배 renewal